ពីម៉ាកុស9:42 ថាតែអ្នកណាដែលធ្វើឲ្យកូនតូចអកូនណាមួយដែលជឿដល់ខ្ញុំនេះរវិជ្ជជែងនោះបើគេយកថ្មថ្មកិនយ៉ាងធំចងកអ្នកនោះហើយទម្លាក់ចុះទៅក្នុងសមុទ្រយ៉ាងនោះមានប្រយោជន៍ដល់អ្នកនោះជាជីវទ្រង់មានបន្ទូលថាទ្រង់មានបន្ទូលទៅពួកសិស្សថានឹងធ្វើឲ្យបាត់ហេតុដែលនាំឲ្យរវាចិត្តនោះមិនបានឡើយឃើញមិនបានទេដោយបបងកផ្សាយព្រះបន្ទូលចឹងអ្នកប្រុសពួយតើមានបញ្ហាកើតឡើងអាចមានការរវាចិត្តក៏ប៉ុន្តែនេះជារឿងមួយក៏ប៉ុន្តែរឿងមួយទៀតនៅវគ្គទី2ដែលយើងត្រូវចំពោះអ្នកគ្រីស្ទៀនតែវេទនាដល់អ្នកណាដែលបង្កើតហេតុនោះខ្លាំងឃើញកន្លែងនេះសម្រាប់អ្នកដែលជឿដល់ព្រះអង្គហើយឆ្នេះនៅក្នុងកន្លែងនេះខ្ញុំអានជូនម្ដងទៀតដើម្បីយើងចាប់ផ្ដើមរៀនហើយយើងនឹងពិចារណាទាំងអស់គ្នាមកខទៅមកខតែអ្នកណាដែលធ្វើឲ្យកូនណាមួយដែលជឿដល់ខ្ញុំនេះរវិជ្ជាចិត្តនោះបើមានគេចងថ្មស្បាល់កិនយ៉ាងធំចងកអ្នកនោះហើយទម្លាក់ចុះទៅក្នុងសមុទ្រយ៉ាងនោះមានប្រយោជន៍ដល់អ្នកនោះជាជីវកំតើយើងពិចារណាខកពីបើយកអាថ្មស្បាល់កិននឹងមកចងពាក់រកយកទម្លាក់ក្នុងសមុទ្រតើអ្នកនោះមានប្រយោជន៍មិនដែរមិនដាច់ខ្យល់ស្លាប់ហ្នឹងមែនទេដាក់ទៅក្នុងសមុទ្រដាច់ខ្យល់ស្លាប់បាទក៏ប៉ុន្តែឥឡូវយើងរៀនពីលក្ខណៈនេះលក្ខណៈទី1មានមនុស្ស3នាក់អង្វរនៅក្នុងរឿងនេះអ្នកទី1អ្នកបង្កើតហេតុអ្នកជឿព្រះអង្គក៏តែអ្នកបង្កើតហេតុព្រះអង្គឆ្លៃរបស់បងប្រាប់អ្នកទី2កូនតូចអ្នកដែលទៅលើគេប្រាប់អីជឿភ្លាមតើហើយអ្នកទី3គឺអ្នកជួយអ្នកដែលច្បាស់ជាមួយព្រះអង្គអ្នកដែលយកថ្មស្បាកិនទៅចងកអ្នកទី1ដើម្បីឲ្យរួចទាំងអស់គ្នាហើយដូច្នេះខ្ញុំឲ្យបងប្អូនគាត់សង្កត់លក្ខណៈ3នេះបានន័យថាមានមនុស្ស3នាក់បើយើងនិយាយព្រះអង្គយកលើឧទាហរណ៍យើងរស់នៅសប្តាហ៍ថ្ងៃគឺមានអ្នកគ្រីស្ទៀនបានថា3ផ្នែកផ្នែកទី1គឺមាននៅតែមានអ្នកដែលបង្កើតហេតុអ្នកទី2គឺជាអ្នកកូនតូចតែគេនិយាយជឿតើហើយឆ្នាំអ្នកទី3គឺអ្នកដែលច្បាស់លាស់ជាមួយព្រះបន្ទូលព្រះអង្គបាទជឿថាបងប្អូនចាប់បានណា3ផ្នែកនេះអូខេឥឡូវយើងនិយាយពីថ្មស្បាល់កិនហេតុអីព្រះអង្គព្រះបន្ទូលព្រះអង្គឯងនិយាយថាជាថ្មក៏ប៉ុន្តែតែនេះដាក់ថ្មស្បាល់កិនវាសអង់គ្លេសថា millstone ពាក្យ mill ហ្នឹងកាត់ណាបើស្នាជាបងប្អូនសត្វថ្ងៃដែលស្គាល់ CNC យើងយល់ហ្នឹងមែនទេបងប្អូនស្គាល់ CNC គេហៅថា CNC millហើយឆ្នាំ CNC meal ហ្នឹងគេយករបស់ដែកឬស្អីយកទៅដាក់ទៅទៅម៉ាស៊ីនហ្នឹងបានគេគេកាត់អាកន្លែងណាដែលគេត្រូវការគេយកទៅរបស់ដែលល្អទេគេយកមកហើយឆ្នាំដល់កន្លែងទៅនេះព្រះអង្គថាថ្មត្បាល់កែងថ្មត្បាល់កែងបានន័យថាហើយនឹងដាក់ថ្មទៅទេថ្មបានន័យថាព្រះបន្ទូលព្រះអង្គឯងបើដាក់ត្បាល់កែងមិនថាព្រះបន្ទូលដែលមានចំណុចសម្រាប់កែងដែលខ្ទេចបាទសម្រាប់កែងដែលខ្ទេចអ្វីដែលចេញមកពីក្នុងចិត្តយើងនឹងល្អគឺថាត្រូវកែនឹងខ្ទេចនេះក៏បានប្រាប់ចំណុចនេះសិនដើម្បីឲ្យយល់ថាព្រះបន្ទូលតនេះមិនមែនគ្រាន់ថាព្រះបន្ទូលធម្មតាទេណាអ្នកទី3ហ្នឹងត្រូវចេះដឹងពីព្រះបន្ទូលព្រះអង្គដើម្បីសម្រាប់ទុកអ្នកទី1ឲ្យរួចខ្លួនបាទកោបីហ្នឹងឲ្យសមុទ្រយកតលាក់ក្នុងសមុទ្រសមុទ្រយកឃើញធំធេងសមុទ្រតំណាងពីហ្វូងមនុស្សហើយដូច្នេះអ្នកទី3ត្រូវមិនត្រូវតែនិយាយពីព្រោះអ្នកដែលបង្កើតហេតុហ្នឹងក៏ល្អឯងបង្កើតហេតុនៅមុខហ្វូងមនុស្សឬអ្វីបានន័យថាអ្នកទី3ហ្នឹងត្រូវតែនិយាយនៅហ្វូងមនុស្សដែរសមុទ្រគឺហ្វូងមនុស្សមិនមែនសមុទ្រហ្នឹងយកចងកក៏ទៅលាក់ហើយឆ្នេះព្រះបន្ទូលព្រះអង្គជាសក្តិអង្គបានបើយើងអាចចាប់អារម្មណ៍ទេយកទៅចងទៅលាក់សមុទ្រហ្នឹងបានសមុទ្រក៏ប៉ុន្តែសមុទ្រសំដៅពីហ្វូងមនុស្សអរគុណព្រះអង្គបងប្អូនចាប់បានណាហើយដូចនេះយើងឃើញថាលក្ខណៈនៅក្នុងរូបកាយយើងទាំងមូលព្រះអង្គនៅក្នុងកពីតានេះគ្រាន់តែមាត់យើងបង្កើតឲ្យគេរវិជ្ជាយើងនេះបង្កើតហើយមកទៀតយើងឃើញថាខកពីមកក្រោមទៀតអាដៃហ្នឹងក៏ធ្វើឲ្យគេរវិជ្ជាអាជើងហ្នឹងក៏ធ្វើឲ្យគេរវិជ្ជាអាភ្នែកហ្នឹងក៏ធ្វើឲ្យគេរវិជ្ជាហើយនេះនៅក្នុងតួខ្លួនយើងទាំងមូលណាមាន4-5លក្ខណៈហ្នឹង
ธอไอ้คือมีจัดบานอันนี้ชิ้นเตยแต่ปิยะไอ้ยังเรียนมาดองมาคอยอยู่บนเขียงยังยีปีและขณะใดเธอไอ้มีจัดไปมีกล้าวให้ดิจิแต่ตีมุ้ยมีทอกล้าวให้ทอดิจิใหญ่เป็นคลาเนี่ยชื่อพระองค์ปัญหาเนี่ยนึกเอาซะเป็นจัดเนี่ยนึกมีจระเข้เมื่อเงี่ยเรื่องเนี่ยนึกทั่วไว้แล้วมันซ่อมรวมกันเลยเนี่ยก่อนโตเนี่ยเธอไอ้เรียนจัดก็มันใต้พิจารณาในเย่ในขนมโฟมมันนุสมดโฟมมันนุหากฉันได้เป็นน้ำมุ้ยตัวมุ้ยเนี่ยสร้างจ่าร้อนเนี่ยประเดี๋ยวจะมุ้ยโฟมจะน้องโฟมมันนุเนี่ยนักอ่านทั้งเป็นมือเงี้ยที่ยังไม่เข้มชื่อปองเข้ามาชื่อปองให้ได้บรรเกิดเย่มาโดยอับมีนเคยพิมพ์นึงอ่ะนี่ฮะอับตกเจ็ดให้ฉันได้เนี่ยนักอ่านระเบียดเจ็ดเจนมีนเละขณะที่จะร้านเตียงยังยังได้เย่ยังเย่แบบปวนยังมั้งก็มาดอกมาดอกปีปีดองไปให้จะสร้างจะชนะมวยเป็นอะไรคุ้มครองจะล้มก็เธอรอดักยังมั้งนะมวยตัวมวยเป็นเย่ก็บัดใต้นั้นไปพารีมันรู้จิตเชื่อเข้มหาเกย์แบบนี้ตอนนั้นผักบ่องบ่องหาลือลือจะอันเย่รอยเยอะไงปีโปรมีเนี่ยเนี่ยตัดเต้ก็เธออัศกรเยอะอันนั้นอะไรก็เธอจัดยังโยตุปิจารนะสามจุดชนะมั้งนะสามจุดชนะจริงยังอยู่เหมือนกันยังปรับฝนยังไหมถ้าให้ไอ้จำจำเหมือนเป็นใดแต่มีนักเรียนไอ้ด้วยเย่ละอ้อละอ้อละเออมาตักยังไงเราเป็นใดมีนโฟมมนุษย์ชนะเป็นจุกเลี้ยงเป็นไอ้พารีไอ้คริสต์มาสไอ้เกี่ยวกับเย่เราเห็นการนึกบันทึกทำไหมเนี่ยตีมวยนึกบังการให้ทัวร์เอาไอ้ระเบียดเจ็ดจังหวะขยมนึงในกองโต๊ะยังไงเนี่ยขึ้นระเบียดเจ็ดมาเนี่ยกับมันใต้ดาซายังคอมเชื่อบองคอมตองบองทำไมเอาบองจับยังไงจ้วงแต่ชิ้นยังเอาเบียดเลยแต่ชิ้นยังยังเป็นบัวละให้ตีมวยคือเนี่ยแต่ตีมวยนั้นเนี่ยแต่ประการให้นั้นก็อ่านประการให้ก็ดังมาก็อ่านประการให้เจ๊ได้ให้เจ๊ก็เธอไหมเมื่อเคยโกนตัวนึงเธอไปขอบก็หอบผู้ผัวก็เป็นไอ้พนองไม่ได้บองสลายเยอะนะขี้ระเบียดเจ็บบารายให้ได้ไหมขี้ระเบียดเจ็บเราคิดทำไอ้เต้ด้วยก่อนเย้จังเนี่ยนะก่อนมันก็ทำไอ้เต้เนี่ยเราเวียนเจ็ดแล้วตอนจะได้ถึงไอ้ละไอ้คล้องไอ้เต้เหตุฉะนั้นอาจจะเจ็ดก็เธอไอ้เราเวียนอาจจะได้เธอเราเวียนได้เหตุไอ้มาบอกเธอตามเพียงตู้บ้องว่าเหตุฉะนั้นก็ต้องลุ่มลงก่อนมาแต่ลุ่มลงนั่งอาเคียนนั่งโกนขมิ้นนี่ยังไหมจืดสลองตายบักก่อนเย็นประกอบเชื่อบองอยู่ไว้ไหมนะเชื่อบุญยมเทียนหายใจใช่ไหมชื่อสลองแต่ตามหายเนี่ยถึงปีนั่งอย่างไหมยมเมียนป้ายห้าบัตรก่อนเจนพายใจนี้จะก็จะจุกเนี่ยบองโอนมาแต่จะยืดมือตะกินคอของปีงกับจุกเนี่ยอะไรนั่นนะจุกนั่นคืออะไรอ่ะตะเกยมันเจสลับตะเกยนั่นเราเจสลับไปโจตามวัดเจนตามนี่เออโจตามนี่จังตามจมอกจังโจจังโจแล้วนั้นไอ้สายก็ให้ขนมขนมกลายบังเพลิงเพลิงจังนี่เมื่อเขาถึงเคยก็ไม่ได้ยังก็เลยจ้องไปโยนปีเนี่ยตีมวยหนึ่งถ้าเช่นตีมวยก็จะเนี่ยคริสเตียนมันเป็นอะไรก็เอาปรับขนมนี่เรียนคริสเตียนนะเนี่ยตีมวยต้องทำปีหยาดปีกลัวอ่ะดาวอื่นก็ยิ่งปีหยาดเพราะขนาดเมื่อกี้มันไม่ทำมาได้นะพยายามจะชนะเมื่อไหร่ก็ได้ถ้าก็ปัตย์ยังมันจ้องเย่ฉบับให้อะไรนั้นก็ทำบาปฉบับไปเนี่ยถ้าสักแต่ดีหรือดีถ้าอยู่อันเชิงใกล้บ้องหมายเปลี่ยนยังเชิงที่ให้ดูใช่ไหมวันนี้ทำบ้องสลายยังนะให้ใช่ไหมไอ้เนี่ยแต่ตีมวยนั้นก็เนี่ยได้เหมือนกันให้ให้ใช่ไหมยังเติมไปยังปรุงกับปีโลกาไปเจาะฉบับเวียดเจาะนั้นธรรมดาเต้บัสนาจะลืมเรื่องบรรทุกพระองค์เป็นองค์ประสาทไอ้จะเรียนอันจะจะลืมเก็บเสียใหญ่กับบรรใต้เวทเนียนเราเนี่ยได้บังการแหกเฮ้ยแต่ฉันเนี่ยคริสเตียนมีเนี่ยขณะเนี่ยบังการแหกแต่ฉันเนี่ยตระกิจจ์ของบิดนี่อินวอลเบเนี่ยเนี่ยบังการแหกเนี่ยโกนโต้ให้เนี่ยได้ชิบะหลอดโอเคบางคนจับมาเนี่ยเนี่ยบังการแหกมีบังการแหกกระด้างให้หายติดเจี๊ยอ่ะติดเจี๊ยก็เถอะไอ้เกิดเวียนเจี๊ยเพราะไอ้อันยีตามเรื่องบรรทุกมันเนี่ยอันยีรูมล้อมเพียรเวียนเจ็ดหายอัดดังไงฉะนั้นกระดาษนั้นคือท่าเมื่อนี้เมื่อเท้าเพียฉะนั้นก็มีปัญหาและยังยืนไปโกนต่อไป
ก้นโต้ยไหมบ้านนั้นตะเกียบปราบไอ้จีนหนึ่งไหมเนี่ยอดคอมเองอดคอมครูนไอ้เจ็บบ้านบอกอ่างถ้าก้นโต้ยเฮ้ยเฮ็ดดิฉันเนี่ยในครูนคอมของปีนี้ออกคนบอกอ่างบอกอ่างโยนเนี่ยตีใบบันดาลจมูกเฮ้ยโยนเนี่ยตีใบบันดาลจมูกทำไหมในครูนคอมนั่งทำไหมทำนุ่มบะเกี่ยวกับทมอทบาลกันอย่างถ่อมจองกอเนี่ยนุ่มให้ตุ่มเด็ดตะนุ่มสมบัติอย่างนุ่มมีประโยชน์ตอนเนี่ยดูจะชิมโอเคเข้มยืดทมอไหมดูจะแจ๋นเปรมตูได้มีจุ่มน้อยสำหรับเนี่ยนั่งเย่เอ็มมันตรำเต้าอยู่เปรมตูได้มีจุ่มน้อยตัดจองสำหรับแก่นทมอทบาลแก่นบอกว่าเมทาโยทมอตัดจองเนี่ยทมอมันจะเปรมตูตู้เต๋อให้ใช้คลายเยอะโยเปรมตูเต๋อรวมล้อมโยเปรมตูได้กันในติเอาไว้ในจองเจนพิจิตเนี่ยนั่งเมาจันเมาจองกับก้อนบรรทัดเนี่ยนั่งจองใจกากระม้ามาถึงกับก้อนกันติดอะไรอเมจันเนี่ยโดยบางคนจองบ้านมาสร้างบางคนยุ่งก้อนเติร์ดวิ่งถนนทำไมกันบางคนด่าถนนกับตัวบ้านเล่นกันว่าคือตระบานมาสร้างว่าไงเนี่ยจองบ้านระบบหล่อโดยยังเย่จึงเซียนซีเป็นนักกิจกรรมบางทีบางทีเป็นหุ่นตัวเราเป็นด่าสโตนเนี่ยด่ามิลสโตนสำหรับกันติดให้ใช่ไหมเนี่ยตีใบนั่งโยมไอโยเปรมเหมือนตู้ให้ไอเจ๊ชบ้าโยเปรมเหมือนตู้ให้กับไอคลายในขนมในขนมโฟมมันดูกระดอยสมบัติขนมโฟมมันดูให้ขนมโฟมมันดูกระดอยเนี่ยตีใบนั่งเตยแต่เฮียนเป็นเจนเปรมเหมือนตู้สำหรับช่วยเนี่ยนู่บันเนี่ยนู่มีประโยชน์บันจองกองเนี่ยตัวเล็กนู่สมบัติมีประโยชน์ไอ้ที่นี่สลับบาร์ไรไม่ไหมเนี่ยแบบเปรมเหมือนตู้จะไอกับบังเฮ็ดชิเน่นึกถึงจํานองโฟมนุษย์นึงเนี่ยตี3ត្រូវតែហ៊ានកុំអាចខ្លាចបើសិនណាអ្នកទី3អត់ហ៊ានទេអ្នកទី2អ្នកនោះយ៉ាងម៉េចចេញពីផែនដីនឹងជួបគ្នាទៀតពីអ្នកនឹងជួបគ្នាទៀតហើយអ្នកទី3អត់ទេក៏ប៉ុន្តែបើសិនណាអ្នកទី3ជួយទៅ3អ្នកនឹងបានទៅតាមសួរទាំងអស់គ្នាបាទបងប្អូនយល់មែនទេអ្នកជឿថាយល់ហើយកន្លែងទៅនេះហើយដូចជានឹងថាអ្នកទី1អ្នកទី2អ្នកទី3អ្នកទី1គឺជាអ្នកបង្កើតហេតុអ្នកទី2គឺថាអ្នកនៅតែក្មេងខ្ចីនឹងគឺថាអត់ខំប្រឹងទេអត់ខំប្រឹងខំអីទេហើយដូច្នេះបើអ្នកទី3គឺអ្នកដែលច្បាស់លាស់ទំព្រឹងទូព្រះអង្គហើយដូច្នេះមិនមែននិយាយថារឿងប្រុសឬស្រីអីទេឲ្យតែមានបញ្ហាយើងប្រុសក៏ដោយស្រីក៏ដោយត្រូវតែហ៊ានជួយបានជាព្រះអង្គមានព្រះបន្ទូលទៅនេះមាន3អ្នកបើថ្នាក់ក្នុងនៅសប្តាហ៍នេះឃើញថាអ្នកគ្រីស្ទានគឺមាន3អី3ប្រភេទដែលជឿព្រះអង្គនឹងហើយឆ្នាំអ្នកប្រភេទទី1គឺអ្នកដែលធ្វើឲ្យគេរវល់ចិត្តអ្នកទី2នៅតែក្មេងខ្ចីអ្នកទី3គឺអ្នកដែលជួយឲ្យរឹងមាំឲ្យរួយអរគុណព្រះអង្គហើយយើងមើលមកសាងទៀតឲ្យបងប្អូនចាប់អារម្មណ៍ថាតែអ្នកណាដែលធ្វើឲ្យកូនណាមួយដែលជឿដល់ខ្ញុំនេះរវល់ចិត្តចេញនោះបើគេយកថ្មត្បាល់កិនយ៉ាងធំអូខេថ្មត្បាល់កិនមិនស្ទូននេះមានស្ទូនហើយដូច្នេះយកព្រះបន្ទូលដែលមានចំណុចណាដែលដាក់ឲ្យអ្នកនឹងបើមិនដល់ត្រឹមកកុំឲ្យចេញមកទៀតចេញពីអាក្រក់បានបើអ្នកនឹងនិយាយពីអាក្រក់យើងចេះព្រះបន្ទូលថាព្រះអង្គមានព្រះបន្ទូលថាកុំឲ្យពីអាក្រក់ណាចេញពីមាត់ឯងដាក់នឹងហ្វូងមនុស្សក្នុងសមុទ្រនេះគឺហ្វូងមនុស្សដើម្បីកុំឲ្យអ្នកនៅអ្នកដែលខាងក្រៅគេលឺដល់ហើយទៅយ៉ាងម៉េចអ្នកនោះមានប្រយោជន៍សម្រាប់អ្នកដែលរងយាយហ្នឹងអ្នកនឹងមានប្រយោជន៍អ្នកនឹងបានសង្គ្រោះដោយសារតែយើងជួយបើយើងមិនជួយទេអត់ទេគ្នាអត់បានទេមានបញ្ហាហើយបន្តមកយើងឃើញទៀតថាម៉េចខ43ថាបើដៃអ្នកនាំឲ្យគេរវាចិត្តនោះចូលកាត់វាចោលទៅសួរឲ្យអ្នកចូលទៅក្នុងជីវិតកំបុតដៃវិញជាជាងមានដៃទាំងពីរហើយធ្លាក់ទៅក្នុងនរកនៅក្នុងភ្លើងដែលបន្ទាត់មិនបានហើយបើយើងមើលខ42មួយអស់44មួយទៀតថាចេះជាកន្លែងដែលមានដង្កូវមិនដដែលស្លាប់ដង្កូវមិនដដែលស្លាប់ហើយភ្លើងមិនដានរលត់ឡើយចាដល់យើងនឹងទៅកើតនៅស្លាប់មិនថាវាធម្មតាចាក់រោគយើងសង្ហើយក៏ថានេះខ្លះដល់នេះញើដល់ចឹងចាំពួកនៅរស់នៅក្នុងភ្លើងហ្នឹងអាតកើវាចូលពីវត្តចេញតាមភ្នែកចូលពីភ្នែកចេញតាមវិជាទៀតយល់មិនទៅព្រះអង្គស្រឡាញ់ថាបានព្រះអង្គប្រាប់អ្នកគ្រីស្ទានឲ្យយល់ពីព្រះបន្ទូលព្រះអង្គហើយព្រះអង្គថាបើដៃអ្នកធ្វើឲ្យគេរវល់ចិត្ត
ta đây dân thường làm việc mấy anh về việc chạy mong ơn đứng đẹp ra đáy bệnh lá thì máu chết mình sắp bệnh chết thời chứng chưa làm kia đó là thời chứng thầm mấy anh kia nó không nhiều không máu trong nó cầm thời chứng đặt nhắm từng biết đấy thôi nhé anh ấy việc thôi anh ấy hào hào đau rồi đấy thời chứng kia đăng phim đấy anh ấy đăng xua là đẹp đứng mấy kia nó còn tồn không thì ở bệnh chết nhau mấy hãy chứ ai ở viện chết hãy chứ đáy thời gian viện chết chụp cảm tử tích lắm từ đó tiết tiền của bắt đặng bắp bom ôn con này hoàn hoàn rồi hay máu miền lá đấy tôi là cái tôm rơi mà tiết đó mà đã đó nên anh ấy mui từ ha thì chị mày nhé giờ đây thì từng ai là dùng dây muôn đấy từng ai là thân hoàng anh ấy cứ hay gì bị ở ấp trầm trơ bị đàn mình trơ tam trên tu của ông nên nó mà chưa sống còn viên chết hay của ông tha cạn đáy nó ai cũng bật bị cũng bật ban đây tha dương thời đại các bạn biết cho là nào việc của bạn hãy chỉ này bờ sinh nam thì dương đăng trang bằng thả tay nên cũng pra cũng ai cắt á cũng pra cũng ai thơ à tuổi của vội chứ đã kê hãy chỉ cũng pra tốt đôi giờ cũng bớt bằng thả nơi xin vì pro tích cho chồng ông vô tập cắt tay đừng mấy ăn bên tay pra đấy tiền của bạn mà đặt tốt tập bên hạt khoan bên đề là thế này đúng không đấy là bảo đạo mà tiện vừa chị anh ấy vạ to à còn là đạn này đạn screw đạn ấy á thấy bảo ông cặp ra thà biết là cầm bớt mấy là hai dương thời ta để ở mua về hết chứ này cặp thà đây nên cầm ra mà xin là gì kề màu hay bản thân cả dương thời thừa cho là đây nên thời kề viện chất cầm ra tụt bên này xin tới đôi giờ cầm bớt chứ mẹ đấy và chưa bao giờ nhớ mẹ đấy hay từng à thằng nó người chơi đó ai đấy mình về tới thời kỳ đầu tiên chết vô tay như từng áo cổng túc vào bớt cổng châu túc ấy túc này xin tôi người mà sai chiêm lấy này lấy hai chương gì chữ đó sai phạm à bảy chương nè năm ấy kỳ đầu tiên chết đôi chỗ cạn vì chào tử su ấy nè cho tôi không chỉ biết cổng bớt chương mình chỉ chiêm viên chương từng pí hãy trực bỏ từ khăn ông bỏ tới nửa rộ từ khăn ông lên đài phần luật bằng bàn hãy bỏ ông bị chị ai bị chị tiệt đấy chị cần lấy đài miên từng cớ mình đài sạc hãy lên mình đài rủ luật lại hãy bỏ ông miên bà tu tập hãy mà đó ngay mà đó thì cứ bình chị ai dân vô là chị bạc còn ai tham đó những lệnh đi pro thì miên bay hà hắn chưa có đôi hiện này và những thứ bong cả sai thế rồi đấy và cái mà chân bên chân đấy thế ấy chứ cái này anh ấy thưa ai kia như này cái đáng ngạc chưa đứng á anh này su còn thưa hai bờ dương rong từ chuôi kê những đá tàu hai đời xa đây bị luôn lâu mình lõ thưa khi nào việc chết còn còn tàu bạn chỉ thà cắt ở một cái bớt bạn thà ở miền cho là nhiều miền bạc tàu thế hay là còn thừa à trường đừng bạn thà còn ai chỉ làm thắng cắt mà mùi tài tới rồi mày chỉ biết riêng của cô ngồi nơi giờ ngày đi tụt biết đôi chỉ còn bớt bạn đi thay cho bạn thừa ai ở miền nam rồi biết chết ở xa trường này giờ như vậy đấy ông quân của ông vua ông bà riêng nè Christian nữa của ông trong ai tới tham su thì ngon kia cả bàn tay và miên bay phai để làm dễ dàng miên nẹt nẹt vỡ nẹt một cái hai mình nẹt tiếc cái nơi ta không may nhá áp rong cơ rồi hay chứ này nẹt nẹt đang nghe là miên bài hà hay chứ giờ mưa to từ tiếc là nó bọc nẹt mà đòn bọc nẹt nhưng mà này clip lọc đấy nữa hay chứ này mình không có pin từ nấy có sai một bữa nào đấy bà hai bà khnê nẹt nòm ai kê rồi biết chết núp chỗ khoe chào tờ su ai nẹt chỗ thực nóng nương cô bè miên khnê tờ mùi chia cần lại để chỉ chia miên khnê từng pí hai tờ qua chào thực nóng lơ nửa hộ vị chia cần lại để miên từng cỡ mình chết slap hai lơ mình đai rồi luật lại cái bọn ông chị ơi chị tiện lớn mình rồi luôn à thằng cơ dùng trên slap
อาชีพพระองค์สลายนะบางพระองค์ปัจเจกยังให้ปรับเตียนปรับให้ปรับเตียนเนี่ยได้ชื่อเราพระองค์ให้ประหยัดอาชีพเนยยังไม่กระเล็กกระลำมวยหรือก็เมียนเคลียร์ปีวินเนี่ยเมื่อปีกบาลที่จงเจืองอาดาเคลียร์เคยเนี่ยนึกเคยไอ้เตยเฉยน้องดอกหรือก็เตยกระไรฟงเหมือนหรือก็เตยกระไรเมื่อเพียงปีกบาลที่จงเจืองโดยยุ่ยยุ่งโดยอาจังตั้งไงโปรเนี่ยนึกว่าเมียนเก็บเรื่องคอมเรียนอายุลเป็นตัวอ้อมก็เลยไม่ใช่เป็นคนโตเต่าไว้หรือมวยก็ตัวหนีเย่ให้ปลาเพลย์สตุ้นอ่อยเกล็ดนะตั้งแต่เดือนมันจะเคยนี่นะอันนั้นป้ายก็บรรทัดดอกปีกได้ใจมากเกี่ยวกับตรำตรายตามเป็นตัวขี้ก็เพลย์ตัดได้แต่เชื่อยังเคยทานเละกันนะขนมครุ่นเยอะนึงตั้งปีม้วนตั้งปีได้ตั้งปีเจิ้งตั้งปีเพลย์ไอ้อ้อยคนเปลี่ยเราเรียนจัดบ้านเนี่ยได้ในคุยเฉยฮัตติเชยังเคยทานเนี่ยได้ตีมวยเกี่ยเนี่ยได้บังการหายตีปีกินได้แต่ก้นโต้ยฮัตติเชยก้นโต้ยไหมเอาแต่ลื้อจะเต้าไอฮัตติเชยก้นโต้ยได้ไหมคือจะเนี่ยร่วงกลัวร่วงกลัวจริงเก๋จะมวยเนี่ยตีเปลือยยังไหมได้ยังอาเจียอาชบ้าตันเต้าเลยแต่ลื้อจะเต้ายังไหมอันนี้ตีมวยตัวต่อหน้าตัวต่อหน้าได้ไม่ไหมถ้าบ้านเนี่ยตีมวยนี่มันตายหากระไรเนี่ยแต่ก็มันเจ๊งงอบนึงอันนี้ตีปีนึงก็ตายนึงก็มันตายยิงออกคนบอกอ้างมีเนี่ยตีใบนึกว่าปีนึงผมเรียนยังไงโยธาเนี่ยตีใบได้เนี่ยได้โยทมอตบาลกันโยเปลี่ยนประตูได้มุดสำหรับดักเนี่ยตีมวยดังใบอ้อยเนี่ยถึงใบอ่านถึงปีบางสองคือไม่ได้ตราเหี้ยนกับไม้คลายก็ไม่ล้างขยำใส่ประเด็นในคำฟ้องนุ่งขยำจ้องเย่เด้อฮะอันนี้ปีอันนุ่งตีอย่างมันเนี่ยตีปีตัดบัตรเก๋อันนี้นะอ่อยเฮียนพร้อมยื่นแจ้งเรื่องประตูบ้องกับคลาดตอนนี้เย่เนี่ยเย่กับแต่ทำไมอ่อยเย่เนี่ยเย่ติดตามเด็กกันนะได้บ้องไปเรียนหนึ่งข้อปีตรำตรายก็ไม่คลายสองปีพร้อมบ้องปราไว้ฮันนี่ยังเบอร์ต่อติดตีข้อสายสมบูรณ์ฮะบัดกรุบเคลียร์เตยบอมไพรหนึ่งเพลิงหายกรุบเตียงยางโบจีเตยบอมไพรหนึ่งอัมเบลนะไอ้เมื่อคอหาสัตถะอัมเบลจีระบอมละอ้อแต่บัดจีไพรแต่หายตาหนึ่งโยกเอาไว้ถวยไพรมังวิบานโดยชนะโซมโดยชนะโจเนรอเคลียร์มีนเนรอเคลียร์มีนอัมเบลในขนมครุ่นหายนั่งจมูกเนี่ยตายมิตรใจจบเซ่ตายมิตรใจก็ไล่ตัวนี้จอมปราบยุทธาบัดอัมเบลเนี่ยจีดอัมเบลบัดครุบเนี่ยเตยบอมไพรหนึ่งเพลิงโอเคบ้านในท่านไหมเอาไว้เพลิงเย้เปรี้ยวประตูเปรี้ยวประตูบอกอ้อมจีดเพลิงยังทำเปรี้ยวประตูจีดตึ๊กจีดทมอแล้วจีดเพลิงហើយឯងមកហើយតែជាផ្លូវពេលលោកម៉ូសេនិយាយជាមួយនឹងព្រះប្រអងម្ចាស់តាព្រះបន្ទូលព្រះអង្គចេញពីណាមកគុំបន្លាហើយផ្លើងព្រះបន្ទូលព្រះអង្គគេកន្លែងនឹងផ្លើងហើយឆ្នេះព្រះបន្ទូលព្រះអង្គជាផ្លើងហើយឆ្នេះជីវិតរបស់យើងដែលយើងថាយើងជាអ្នកគ្រីស្ទៀនពេលណាបំប្រៃបានន័យថាយើងត្រូវមានលក្ខណៈមិនអំបិលគឺជាជាតិប្រៃជាតិប្រៃយ៉ាងម៉េចគុណភាពរបស់អំបិលគឺស្អីទេរយតម្លៃរបស់អំបិលអីគេប្រៃបើអត់មានជាតិប្រៃទេគ្មានណាគេទិញទេអត់មានជាតិប្រៃអត់ទិញទេពីព្រោះវាខ្វះគុណភាពហើយគុណភាពរបស់អំបិលគឺអីគឺតម្លៃប្រៃហ្នឹងឯងបើអត់មានជាតិប្រៃមានណាហើយតម្លៃដែលលក់បានតម្លៃគឺប្រៃហ្នឹងឯងហើយឆ្នាំនៃគ្រីស្ទៀនគឺអ្វីគឺធ្វើតាមព្រះបន្ទូលព្រះអង្គហើយឆ្នាំពេលដែលយើងថាយើងអ្នកគ្រីស្ទៀនខ្ញុំអ្នកគ្រីស្ទៀនព្រះបន្ទូលព្រះអង្គអេដល់ព្រះអង្គថាកុំឲ្យកុហកនេះខ្ញុំនិយាយស្រួលណាកុំឲ្យកុហកព្រះបន្ទូលនេះជាជាផ្លូវដល់អ្នកនេះអត់ធ្វើអាកើតទេមិនព្រះបន្ទូលព្រះអង្គឆែកឃើញមកមិនឆែកឃើញមកឃើញការនឹងមកអត់មានបាក់ចាំដល់20ឆ្នាំទៀតទេដល់អ្នកនឹងធ្វើអាកើតព្រះបន្ទូលព្រះអង្គឲ្យយើងឃើញមកដែរព្រោះថាហើយបើយើងនិយាយថាយើងរស់នៅលើផែនដីទេគ្មានអ្នកណាគេចរួចពីការពូផុយហើយឆ្នាំមកព្រះបន្ទូលព្រះអង្គថាកុំឲ្យកុហកបាននេះថាម៉េចយើងទៅប៉ះជាមួយព្រះបន្ទូលព្រះអង្គ
ช่ออกบ้านเลยโอเคปับเป็นสอนเลยบ่ไอ้เช่นไกลแต่ที่เกิดยีปีเอาไว้ในยื่นชื่อบ่คือทาในจุดเรื่องว่าเยอะตรายกับประตามฮันบันกับบันยีธาบัดครุขเนียตรายบ่มไพร์บ่มไพร์หนึ่งเพลิงฮันเช่นไอ้บันยีธาเอาไว้ในยื่นแบบประตามบ่เปรมตูบ่เอาหนึ่งเป็ดนะคือยื่นหนึ่งปังหนึ่งเปรมตูหนึ่งบันยีธาชิบะลองมองอาเมียนอาเมียนเธอเข้าเร่คือมีโปรเจกต์ไพร์ให้บันปราบยังมือจะทำไหมหายครุขเตียงยังโบเชียตรายบ่มไพร์หนึ่งบัลยังโบเชียอย่างไรคือครูนิ่งต่อให้มายังทักเชื่อมจียังโบเชียร่วงยังเตรียมโรจีนบัลมันจะยังเตรียมโรจีนแต่ยังทวนตามเรียนตัวบ่อมเล็กนับปีหนึ่งแต่ถ้ายังเธอตามบ่อมเด้บันในท่ายังโบเชียยังนี่อันเดียนไปยาวที่โอ้ขยำถวายครูนิ่งขยำต้องจะยังโบเชียร่วงถวายบ่อมนะว่าถวายบ่อมขยำยังโบเชียร่วงถวายบ่อมก็บันแต่ตรังไตรเจเจไตรกาเธอเอาไว้เดินมันตรซองซองร่มจะทวนต่อตีกับปีปราบทำให้อายพอคลายคลายสายเชี่ยมไหมชโลปกายเชียร์นี่กำสำหรับสองเจประมาณฮะสี่พักประมาณชโลเลยนะไอเพียงยันโกเชียร์ทวายบอกอ้างไอกับใต้ถอยพักไอตัวละเตรดมันนะพักไอเกมือเงี้ยนั่งถอยการตะเลงตะใบเลยใช่ไหมการถึงอ้อนได้ไหมบางก็เยอะทำยันโกเชียร์อย่างไหมทำคล้ายกรุบถึงยันโกเชียร์ตรายบ่มไพร์นึงอำบัลฮันนี่บัดทายเยอะจริงเนี่ยชื่อเราบ่อองหายตรายมีนรุจิตไพร์บัดทายรุจิตนั้นเธอตามเปรียบตัวบ่อองหายบัดยังมีเธอตามเปรียบตัวบ่อองหายอย่างไหมอาเบียข้างบนหนึ่งตีนะยังปังหนึ่งเพลิงนึงจะเปรียบตัวละบัดในทายเยอะมีนรุจิตนั้นไปหายอันยิ่งเลยเตี๋ยวหอมอันนั้นเลยเตี๋ยวหอมอย่างเดียวตามเปรียบตัวจะน่าดีกว่าปีมวยแต่ปรับทำไหมถ้าเด็กปีกระดันทอตีมวยปุ๊บใบคอดับปีดับคอดับปรามะจึงจะระบอกโอนจังท่านในครั้งโยมเนี้ยโยประให้โยสลักอย่าโยสบายกว่าโยสลักนั่นนะให้โยเชอร์ซองสักได้อยู่เนื้อเรียงล้วนเหมือนยังไงให้เนี่ยอ่อนเนื้อไหมเป็นอัปปาเปรมตูบอ้อมเนี่ยได้เธอเกิดเมียเนื้อเมียเหมือนนะนี่เนี่ยเกิดทวนตามเปรมตูประเนื้อประก็มาแต่เนี่ยเธอเกิดเนี่ยเหมือนเนี่ยเชยใช่แต่จะแพ้อ่ะถึงสลักถึงเชื่อถึงไอ้นั้นให้บอกมันดีกับทับก่อนเย็นกับมันกับทับไม่ทับขมเอาอย่าไม่ทับขมเอาไม่อ่ะขมเอาอย่างไรนะไอ้นั่นข้าเกนี่คือทับเหมือนขมเอาอย่างไรเนี่ยไอ้ใช่นั่นก็ทำเหมือนขมเอาอย่างไรนะกับแต่ยังแทงเปียกมือเตี้ยเจ้ายังทับดึงจ่าจ่าท่าอ่ะแพ้หายขมเอาอย่างไรอ๋อนั่นนะขมเอาเนี่ยมันมีแพ้แพ้ก็โล่งไหมน่ะแต่เราไปทางอ่ะแพ้ไอ้ขมเอาเต้บานนี่ถ้าแพ้นึกอันนี้ยาวจังอ๋อบ่าขมเอาเนี่ยนั่นมีกี่กลายลงเพลินนึกทำขมเอาลงแกเห็นตาเว้ยนั่นเราไปเลยกันทางงับแพ้ไอ้ขมเอาเต้บานนี่ถ้าเบื่ออ่อนอ่ะแค่ใช้เป็นอะไรเยอะใช้อยู่สบายเหมือนนี่ใช้ตั้งแต่ที่แพ้บานนี่ถ้าเยอะบานได้แค่ใช้ในเด็กขนาดตอนนี้ยังสู้บอมโอนนะแต่บอมโอนจำโดยเนี่ยตีมวยไม่ฮะอะไรยูสู้แต่คุณเด็กกันนักใบไหมอ๋อเนี่ยนะจังโดยเนี่ยตีมวยฉันบองบอลจังโดยเนี่ยตีปีเหรออ๋อเด็กบองบอลจังโดยเนี่ยตีใบเย่เย่ไอ้ชายฝังจังไอ้เยอะโดยเนี่ยตีใบไอ้ชายก็ไม่ทั้งก้นโตนี่เลยสู้แล้วไหมนะสู้เต้ก้นโตนั่งเนี่ยร้องครัวครึ่งกับปีฝังปราบก้นโตนั่งร้องครัวไอ้ชายบาสนาเจียเนี่ยแต่ตีมวยนั่งเตะก็ไรอ่ะเพลิงมันจะหลุดแต่การมันจะสนับนะเนี่ยตีปีกับตอนนึงได้บ้านมีเนี่ยตีใบเนาะบ้านของอ้อยโยนเนี่ยตีใบมาดักเอายืมไปจ้านะไปเนี่ยตีใบก็ไม่คลายนะแต่เคยเนี่ยนึงยีสไอเนี่ยโฟมมนุษย์นึงนะสมบัตินึงคือโฟมมนุษย์นึงกลายโฟมมนุษย์นึงตอนแต่เฮียนบ้านเฮียนเต้เนี่ยตีมวยนึงโอ้เนี่ยตีปีตอนอยู่มวยไอ้ปีเนี่ยนึงจะจูบเนี่ยว่าอันที่คอกับปีตอนนี้ยังการจำไอ้บอมโอนยูอันปีการได้ท่าเดี๋ยวน้ำเฟย์ก้นโตน้ำมวยระเบียดเจ็ดหายใช้ยืมเบอร์ไปคลาเนี่ยคลายังเชื่อท่ายูเนี่ยคลาเมื่อยูเล็กมาหน่ะจองกอแต่เด็กมึงตึกแม่มาเนี่ยหายใช้คือชิปเป็นประตูและบ้านสุดในเครื่องใส่อ่างสมบัติเลยยืมยูเห
หายชนะครองนั้นมีจำนวนอินวอลเนียใบเนี่ยคริสเตียนถึงออกเนียหนึ่งคือเนี่ยตื่นตีมวยหรือจับร้อมคือเนี่ยแน่ประกาศให้เนี่ยตีปีคือเนี่ยคอมปรังเดลุมลุมตามตะเกียตามตะไอ้กินนอนเตยนอนเตยนั่งเธอไม่จะบางโดยเนี่ยตีใบองคุณบอกหายชนะยังตั้งให้คุณครูยังถึงมูลยังอายทัวร์ไอเกอร์เวียเจ็ดปีสมัยอะไรเชิงให้เนยไอ้แต่ยังเชื่อยังเติมประหยัดดังไปกับหมอยังเติมกับไรยังจ้องเติมบอกสไลด์เยอะนะมันบอกประเติมทัวร์การนี่อายประหยัดเลยเต็มแบบยังบอกคุณบอกให้ส่งบอกโอนคลายเหยียดตีไปถึงบอกเนี้ยถึงขยมถึงบอกโอนแต่มาคลายเหยียดตีไปกับหมอเนี่ยตีมวยกับเนี่ยตีปีนะเนี่ยตีไปบอกคุณบอกให้ส่งรู้จักติดทางมวยขยม